ހާސްވެއްޖެ. ނީޒާވެސް އެވަނީ ކައިވެނި ކުރާ އުމުރަށް ގޮއްސަ. އޭނާ ކައިވެނި ކުރަން ނިންމާނީ ކޮން އިރަކުން ކަމެއް ވެސް ނޭނގެ. އެކަންތައް ރަނގަޅު ގޮތަކަށް ނުކުރެވިއްޖެ އަހަރެން ވަރަށް ދެރަވާނެ. ޒާހިރު ބުނުއްވީމު ނޫންތޯ ރިސޯޓު އެހެން މީހަކާ ހަވާލުކުރައްވާ ވާހަކަ؟ އާ، ދެން ތިނޫން އެހެން ގޮތެއް ނެތް. އެކަމަކު، އޭރުން ވެސް ރިސޯޓުގެ ބޮޑު ބައެއް އެހެން ބަޔަކަށް ވިއްކާލަން ޖެހޭނެ. ރަނގަޅު ކަމެއް ނޫން ދޯ، ސަމާ؟ ތީ ރަނގަޅު ކަމެއް. ހުރިހާ ކޮންޓްރެކްޓެއްގެ އެކޮޅުން ސޮއިކުރަނީ ޖޯންތަ؟ އާ. އިޓަލީ މީހުން ކުރާ ކަމެއް ވިޔަސް އެކޮޅުން ކަންތައް ކުރާ ގޮތް ބަލާނީ ޖޯން. ދެން އިރާދަކުރެއްވިޔާ ވިޔަފާރި ދާނީ ދުވަހެއް ދުވަހަކަށް ކުރިއަށް. އަހަންނަށް މިހާރު މިލިބޭ ހުރިހާ ކާމިޔާބީގެ އަސްލަކީ ހަމަ ސަމާ. ސަމާ، ދިރިއުޅުމަކީ ހާދަ އެހެން ކަހަލަ ކަމެކޭ ދޯ؟ އެކި މީހުންގެ މިޒާޖުވެސް ތަފާތުވާނެ. އެކި މީހުން ބޭނުންވާ ކަންތައްތައް ވެސް ތަފާތުވާނެ. މި ދުނިޔޭގަ ހާދަ ތަފާތު އިންސާނުންނެއް އުޅޭ ދޯ؟ އިމްރާން ތި ދައްކާ ވާހަކަ އަހަންނަކަށް ނޭނގުނު. އަބަދުވެސް ދައްކާނީ އަރަތެއް ކަހަލަ ވާހަކަތަކެއް. ތޭންކްސް. އޮޅުންފިލުމުގެ ބޭނުމެއް ނެތް. އެއީ މާނައެއް ނެތް ކަމެއް. ހިނގާ ދޯ ދާން. ސަމާ، ގޭގެ ގެންގުޅޭ މީހުން މިހާރު ފެން އުފުލަން ޖެހޭތަ؟ އަހަ. ދައްތާ، ގެނެ، ގެނެ. ތިކަހަލަ ރަނގަޅު ކުދިންނަށް މާތް ﷲ ރަޙުމެއް ލައްވާނެ. ދައްތާ، މީ ކޮންމެ މީހަކަސް ވާޖިބުވާނެ ކަމެއް. ތީ ކޮން ކުއްޖެއްތަ؟ ކިހިނެއްވީ؟ އަހަންނަށް ކިޔަނީ އިމްރާން. ކޮއްކޮ ފެނުނީމަ އަހަރުމެން ގޯތި އަހުމަދު ހާދަ ހަނދާންވޭ. އަހުމަދާ އަހަންނާ ވައްތަރީ. ވައްތަރު ގޮތެއް ވެސް އެބަ ހުރިހެން ހީވަނީ. އެކަމް މިހާރު ނުދެކޭތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އެހެންވީމަ ފެނުނަކަސް މާ ރަނގަޅަކަށް ނޭނގޭނެ. ދައްތަ ތި ފެން ގެންދަނީ ކޮން ގެއަކަށް؟ އެ ގޯތީގެ ނަމެއް ނޭނގެ. އެއީ ދައްތަ ހުންނަ ގޯތި. ރާއްޖެތެރޭ މީހުންނަށް މާލޭ ގުޅެވޭނީ މިކަހަލަ ގޮތަކަށެއްނު. އެއްޗެކޭ ހީނުކުރައްޗޭ އިނގޭ. ދައްތަ މި ފެން އުފުލަނީ ހަމަ އުފަލާއެކުގަ. އިމްރާން، ތިތާ މަގުމެދުގަ ހުއްޓާ އެއްޗަކުން ޖެހިދާނެ. ކީއްވެތަ އެމީހާ ދިމާއަށް ތިހާވަރަށް ތި ބަލަނީ؟ އަހަރެން މި ހިތަށް އަރަނީ އެ ނިކަމެތި އަންހެން މީހާ ލައްވާ ފެން އުފުލަނީ ހާދަ އަނިޔާވެރި ބައެކޭ. އެމީހާ އެބުނީސް ތެދެއް، ރާއްޖެތެރޭ މީހުން މާލެއަށް ގިނަ ފަހަރު އުޅެން ޖެހެނީ އެކަހަލަ ގޮތަކަށް. އެމީހާ ފެނިފަ ހާދަ ކަންބޮޑުވެއްޖޭ ދޯ؟ އޭނަ ފެނުނީމަ އަހަރެން މަންމަ މަތިން ހަނދާންވަނީ. މަންމައޭ؟ އިމްރާންގެ މަންމަ ހުރޭތަ؟ މަންމަ ނުހުރެދާނެ. އަހަންނަކީ ވެސް އިންސާނެއްގެ ބަނޑުން އުފަންވެފަ ހުރި މީހެއް. އެހެންވީމަ އަހަރެންގެ ވެސް މަޔަކު ހުންނަން ވާނެ. އުހު. އިމްރާން ތި އޮޅުވާލީ އަހަރެން ބުނި އެއްޗެއްގެ މާނަ. ވަރަށް ވަރުބަލިވެސް ވެއްޖެ. މިހާރު ބޭނުންވަނީ އަވަހަށް ގެޔަށް ގޮސް ނިދާލަން. ކާރުގަ އާދެވުނުނަމޭ ހިތަށް އަރާ. މިހާރު ގެޔާ ވަރަށް ކައިރިވެއްޖެއެއްނު. އިމްރާން ފޫހިވީތަ؟ ނޫން، ފޫއްސެއް ނުވޭ. ކިހިނެއް ފޫހިވާނީ؟ އަހަރެން ހިތްހަމަޖައްސާ ލިބޭ ވަގުތުކޮޅަކީވެސް މިއީ. ހިސާބަކަށް ވާހަކަ ދައްކާލެވުނީ ވަރަށް ހިތްހަމަޖެހޭ. ދަނީ އިނގޭ. ގުޑް ނައިޓް. ގުޑް ނައިޓް. Have a nice sleep. އަހަންނަށް މިހާރު މިލިބޭ ހުރިހާ ކާމިޔާބީގެ އަސްލަކީ ހަމަ ސަމާ. އާ، ސައިބޮއެފި. އަހަރެން ހުރިހާ ކަމަކާ ދޭތެރޭގަ ސަމާއަށް ވިސްނަން ޖެހޭތީ ހާދަ އުނދަގޫވާނެ ހިތަށް އަރާ. އެކަމަކު ކީއްކުރާނެ ދޯ؟ އަހަރެންގެ ދެން ހުރީވެސް ކާކު؟ އަހަންނަކީ އެއްވެސް މީހަކު ލޯބިވާވަރުގެ މީހެއް ނޫންވީ. އެންމެ ފަހުން ނިޒާ ކައިވެނި ކުރަން ޚިޔާލު ކުރީތީ އަހަރެން ވަރަށް އުފާވެއްޖެ. އަހަންނަށް އެނގޭ ޝިމާ އުފާވާނެކަން. އަހަރެން ނިޒާ ބޭނުންވާ ވަރު ނިޒާވެސް އެނގޭނު. އެހެންވީމަ އަހަރެން ބޭނުންވަނީ ނިޒާ އަހަރެންގެ މީހަކަށް ހަދަން. މަންމައާ ބައްޕައަށް މި ޚަބަރު ލިބިއްޖެ ވަރަށް އުފާވާނެ. އަހަރެން ބައްޕަ މިއަދު ދުރުވާނެ. ބައްޕަ ދުރުވިޔާ އަވަހަކަށް އަހަރެން ތި ވާހަކަ ނަންގަންނާނަން. ހިނގާ އަވަހަށް ގެޔަށް ދާން. ދަރިފުޅާ. ބައްޕަ މިއަދު މާ ގެޔަށް ދުރު ހިދުވެއްތޯ؟ އާ، މިއަދު ތަންކޮޅެއް އަވަހަށް ގެޔަށް މި އާދެވުނީ. ވަރަށް ބޮޑަށް ބޮލުގަ. ޑޮކްޓަރަކަށް ދައްކަވައިފިންތޯ؟ އަޅުގަނޑުމެން މިއައީ ބައްޕައަށް ވަރަށް އުފާވެރި ހަބަރެއް ދޭން ވެގެން. އަޅުގަނޑުމެން މި އުޅެނީ ކައިވެނި ކުރަން ކަމަށް. ކައިވެންޏެއް؟ މި ދުވަސްކޮޅު؟ ނޫނޭ. އިރުވަރު ގޯހީކީ ނޫން. ނައީމާ، އަހަރެން ކުޑަކޮށް އޮށޯވެލަން ބޭނުންވެއްޖެ. ކޮޓަރިއަށް ޖައްސާލާނަން. މަންމާ، އަޅުގަނޑަށް ހީވަނީ މިހާރު ބައްޕަ ވަރަށް ބަލިވެއްޖެހެން. އަބަދުވެސް ހުންނަވަނީ ވަރަށް މަޑުމަޑުން. އެއީ ދަރިފުޅަށް ހީވާ ގޮތް. ނިޒާ، ދެން ދާންވީނު. ނައީމާ، އެ ދެ ކުދިންގެ ކައިވެނި ކުޑަ ދުވަސްކޮޅަށް ލަސްކޮށްލަން ބުނަން އެބަ ހިތަށް އަރާ. އެކަމަކު، ޝިމާއު އެކަމާ އުޅޭވަރު ނުކެރުނީ. ދެން ހަދާނީ ކިހިނެއްތޯ؟ އިހަށް ދެ ދުވަހަކު މަޑުކޮށްލާނީ. ކުޑަ ދުވަސްކޮޅަކަށް ކައިވެނި ލަސްކޮށްލަން ބުނާނީ. ޒުބޭދާ، ނީޒާ އުޅެނީ ކައިވެނި ކުރަން. އެ؟ ކާކާ؟ ޝިމާވާތަ؟ ތި ދެކުދިން ކައިވެނި ކުރަން ވެއްޖެތާ ކިތަންމެ ދުވަހެއް. އެކަމަކު ތިކަން ސައީދާއާ ހުސޭނަށް އެނގިއްޖެ ހާދަ ދެރަވާނެ. އެ ކީއްވެ؟ އެއީ، އަހަރުމެން ހީކޮށްގެން މިތިބެނީ ނީޒާ ބޮޑުވެގެން ކައިވެނި ކުރާނީ އަހުމަދާ ކަމަށް. އަހައްމަދޭ؟ ކޮން އަހައްމަދެއް؟ އެއީ އަހަރުމެން ރަށު އަހުމަދު. އެހާ ބޮޑުވަންދެއްކަން އޭނަ މާލެ ނައިސް ހުރީވެސް ނީޒާއަށް ނުކިޔެވިދާނެތީ ނާންނަން ވެގެން. އޭނަ ހިތުން މާލެ އައިސް އުޅެނީ އޭނަޔާ އިންނަން ކަމަށް. އެކަމަކު އެ ފަކީރު ވެސް ފެންނާނީ މުޅިން އެހެން ދުވަހެއްތާ ދޯ؟ ޔާ ރައްބި ޔާ ރަސޫލުﷲ، ތިޔަ ކިޔަނީ ނީޒާޔާ އެ އަހައްމަދާ؟ ކޮންމެސް ތި ވާހަކަ މާ ބާރަށް ނުދައްކާތި. ޒާހިރަށް އަޑުއިވިއްޖިޔާ ރުޅިދުރުވާނެ. އަނެއްކާ ނީޒާއަށް ތިކަން އެނގިއްޖިއްޔާ ކިހާ ލަދެއްވެސް ގަންނާނެ. ކޮންމެސް މީހެއް ކައިރީ ތި ވާހަކަ ނުދައްކާތި. ނީޒާޔާ އަހައްމަދާ އެކަށީގެންވާނީ ކިހިނެއް؟ ސަލްމާ ބުނެބަ، މީހަކާ އިންނަން ވާއިރު ހޯދަން ޖެހެނީ ކޮންކަހަލަ އެއްޗިއްސެއްތަ؟ ނޭނގެ މަށަކަށް. އެހެންތަ؟ ހުރިހާ އެއްޗެއް ހަމަކޮށްލީމަ ރަނގަޅުވާނެ ދޯ؟ އާ، ތީ ރަނގަޅު ހިޔާލެއް. ނީޒާ، އޭނަ ދޯ އިންނަނީ؟ އޭނަ ދަންނަންތަ؟ އަނެއްހެން ނުދަންނަ. އެންމެ ފަހަރަކު ދުށީވެސް. އެއީ އަހަންނަށް ވަރަށް ރީތި ފިރިހެނެއް. މަވެސް ހިތަށް މިއަރަނީ ތިހެންނޭ. އޭނަ އުޅެނީ މީހަކާ އިނދެގެންތަ؟ ސަލްމާ ދަންނަން ދޯ އޭނަ؟ ކޮންމެސް ވަރަކަށް. އެކަމަކު މީހަކާ އިނދެގެން އުޅެންޏާ ވާނީ ކީއްތަ؟ އެއީ ވަރަށް ގިނަ އަންހެން ކުދިން އަޅައިގަންނަ މީހެއް. ވަރަށް އެހެން ކަހަލަ މީހެކޭ ބުނާ އަޑު އެހިން. ކޮން ކަހަލަ؟ އަންހެން ކުދިންނާ ދުރު. ތިހެން ދުރުވާކަށް ނުކެރޭނެ އަހަރުމެން ކަހަލަ މީހަކާ ޖެހުނީމަކާ. ހައި ޝިމާވް، ކޮންއިރަކު އައީ؟ ހަމަ ދެންމެ. އާދެބަލަ، މިއޮތީ ކާޑު. ހާދަ ރީއްޗޭ. ކޮންތާކުން މި ކާޑު ހެއްދީ؟ ސިންގަޕޫރު. ބައްޕަ އަންގާނުލާ ކާޑު ހެއްދީމަ ފަހަރެއްގަ ހިތްހަމަޖެހި ނުލައްވަފާނެ. ކައިވެނީގެ ހަރަދަކީ ފިރިހެން ކުއްޖާ ފަރާތުން ކުރާ ހަރަދެއް ނުދޯ؟ އެކަމަކު ބައްޕަ ބޭނުންވެލަވަނީ އެގޮތެއް ހެނެއް ހިޔެއް ނުވޭ. ކޮންމެ ގޮތެއް ވިޔަސް އެކަމާ ބެހޭގޮތުން ބައްޕަ އެއްޗެކޭ ނުބުނުއްވައެއްނު. އެހެންވީމަ ރަނގަޅުވާނެ ދޯ؟ ދަރިފުޅުމެން ގާތު ބައްޕައަށް ރަނގަޅު ގޮތެއް ބުނަންތަ؟ ލައްބަ. ބައްޕައަށް ފެންނަނީ ދަރިފުޅުމެން ކައިވެނި އިހަށް ކުޑަ ދުވަސްކޮޅަކަށް ލަސްކޮށްލަން. ބައްޕަ ދަރިފުޅުމެންނަށް ކޮންމެހެން އޮޅުވާލާކަށް ނެތިން. މިދުވަސްކޮޅު ބައްޕަގެ ވިޔަފާރި އުޅެނީ ވަރަށް ދަށްކޮށް. ދަރިފުޅުމެންގެ ކައިވެންޏަށްފަހު އަނެއް މޫނުގެ ކަންތައް ބައްޕަ ކުރަން ބޭނުންވަނީ ވަރަށް ފުރިހަމަކޮށް. އެހެން ވީމަ މި ބުނަނީ ކައިވެނި ކުޑަ ދުވަސްކޮޅަކަށް ލަސްކޮށްލާށޭ. ނީޒާގެ ބައްޕައަށް ފެނިލައްވާ ގޮތެއް އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅު ދޯ ނީޒާ؟ ބައްޕައަށް ކުރިން ވެސް އެނގޭ ދަރިފުޅުމެން ބައްޕަގެ ބަސް ގަބޫލު ކުރާނެކަން. ނީޒާ ދެރަ ނުވައްޗޭ. އިރާދަކުރެއްވިއްޔާ މާ ލަހެއް ނުކުރާނަން. އެހެންވީމަ ކާޑުތައް އެހެން ފޮރުވާ ބަހައްޓާނީ ދޯ؟ ކާޑަކު ތާރީހެއް ވެސް ނެތެއްނު. ކުޑަކޮށް ލަސްވިޔަސް ރަނގަޅުވާނެ ދޯ؟ ނީޒާ ހުންނާނެ އަހަރެންގެ މީހެއް ގޮތުގައެއްނު. މަސައްކަތް މުޅިން ނިންމާލަން ކިތައް ދުވަސް ވާނެ ކަމަށް ލަފާކުރެވޭ؟ މިހާރު މަސައްކަތް ހިނގާވަރުން ލަފާ ކުރެވެނީ ހަފްތާއެއް ވާނެ ކަމަށް. އެހެންވީމަ ހުރިހާ ސެޓްފިކެޓްތައް މާދަން އަހަރެން އޮފީހަށް ފޮނުވާލަން. ހާދަ ރީތި ދުވަހެކޭ ދޯ. އަހަރެމެން މާލެ ދާނީ ކުޑަކޮށް މި ހިނގާލާފަ ދޯ. އިމްރާން، އައިސްބަ. އިއްޔެ ކޮންމެސް ވަގުތެއްގަ ޓްރޭޑް ސެންޓަރ ތެރޭ މީހަކާ ވާހަކަ ދައްކަން ހުރިންތަ؟ އާ. ސަމާ މިހާރު އަހަރެން އަޅާ ކޮންމެ ފިޔަވަޅެއްވެސް ބަލަނީ. ނޫނޭ. އިމްރާން އެތަނުން ފެނުން ވާހަކަ އަހަރެން ކާރީ ބުނީ ރައްޓެހި ކުއްޖެއް. އަނެއްކާ ފިރިހެން ރައްޓެއްސެއްތަ؟ ފިރިހެން ރައްޓެއްސެއް ވިއްޔާ ވާނީ ކީއް؟ ކަމެއް ނުވާނެ. އެކަމަކު ސަމާގެ ކަހަލަ ރައްޓެއްސަކު ނުހުންނާތީ އަހާލެވުނީ. އެކަހަލަ ރައްޓެއްސަކު ނެތް. އެކަމަކު އެކަހަލަ ރައްޓެއްސަކަށް އަހަރެން އެބަ އިންތިޒާރު ކުރަން. ތިޔަކަހަލަ ކަންތައްތަކަށް އިންތިޒާރު ކުރުމަކީ ބޭނުންހުރި ކަމެއް ނޫން. ގިނަ ފަހަރަށް ކާމިޔާބެއް ނުވާނެ. އަހަރެން އެތާ ހުރި ވާހަކަ ބުނީ ކާކު؟ ސަލްމާ. ދަންނަންތަ؟ ނުދަންނަ. އަންހެން ކުއްޖެއްގެ ވާހަކަ ބުނެފިއްޔާ ނުދަންނަ ކަމަށް ހަދާނެ. އަހަރެން ދަންނަނީ ހަމަ އެންމެ އަންހެން ކުއްޖެއް. އެއީ ސަމާ. އެހެން އަންހެން ކުއްޖަކު އެނގޭކަށް ބޭނުމެއްވެސް. އިމްރާން، އަހަރެން ވާހަކައެއް އަހާލަންތަ؟ ތިމާގެ އަމިއްލަ ސިއްރެއް އޮޅިނޯވެގެން އެހެން މީހެއް ކާރީ ބުނެފިނަމަ، އެ ސިއްރު ސިއްރެއް ގޮތުގަ އޮވެދާނެތަ؟ ޔަގީނެއްނު. އެ ބުނާ ފަރާތަކީ އެވަރުގެ އިތުބާރު ހުރި މީހަކަށް ވެފަ، އަމާނާތްތެރިޔަކަށް ވާނަމަ، ކިތަންމެ ދުވަހެއް ވިޔަސް އެ ސިއްރު އޮންނާނީ ސިއްރެއް ގޮތުގަ. ސަމާގެ އެވަރުގެ ބޮޑު ސިއްރެއް ނެތީތަ؟ އޮޅުވާލަން ނޫޅެއްޗޭ. އާ، ކޮންމެ އިންސާނެއްގެ ވެސް ސިއްރުތަކެއް ހުންނާނެނު. ސަމާއަށް އޮބިނޯންނަވަރުގެ ސިއްރެއް އަހަންނަށް ފޮރުވައިގެން ތިއުޅެނީ ކީއްވެ؟ ބިރުގަންނަނީ. ބިރުގަންނަންވީ ކީއްވެ؟ އަހަރެން މިހިރީ ކޮންމެ ގޮތަކުން ސަމާއަށް އެހީވާން ތައްޔާރަށް. ޔަގީންކުރޭ. އިމްރާން، އަހަންނަށް އެހީވެދޭނަންތަ؟ އާ. އިމްރާން، އަހަންނަށް އެދެވިގެން މިއުޅެނީ އަހަންނަށް އެކަށީގެންވާ ވަރަށްވުރެ މާ ފެންވަރުމަތީ ކަމަކަށް. އެހެންވީމަ، ވަރަށް ލަދުގަނޭ. އިމްރާން، އަހަރެން އިމްރާން ދެކެ. ނޫން ސަމާ. ތިހެން ނުބުނޭ. ލޯތްބަކީ އަހަރެން ގަބޫލުކުރާ އެއްޗެއް ނޫން. ސަމާއަކަށް ވެސް އަހަރެން ދެކެ ހަގީގީ ލޯތްބެއް ނުވެވޭނެ. އަހަރެންގެ ބޭރުފުށުން ފެންނަމުން މިދާ އެއްޗަކީ އަހަރެންގެ އެތެރެފުށުގެ ހަގީގަތެއް ނޫން. އަހަރެން މީ މިއަދު ތި ދެކޭ ފެންވަރުގެ މީހެއް ނޫން. އަހަންނަށް ކުރިން ލޯބި ނުލިބުނީވެސް އަހަރެންގެ ފެންވަރު ދަށްކަމުން. މީގެ 4 އަހަރު ކުރިން އަހަރެން މާލެ އައިއިރު އަހަރެން ހުރީ މިގޮތަކަށް ނޫން. މުޅިން ތަފާތު ގޮތެއް. މުޅިން ތަފާތު މީހެއްގެ ސިފައެއް. އެއީ އެންމެ ފުރަތަމަ އަހަރެން މާލެ ފަސްގަނޑުގަ ފައިޖައްސާލި ދުވަސް. އަހަރެން މާލެ އައީ އެތައް ދުވަހެއްގެ ދިގު އިންތިޒާރަކަށްފަހު، ފޮނި އުއްމީދުތަކަކާއެކު. ކުޑަދުވަހުންސުރެން އަހަރެން ހިތުގަ އޭނާގެ މައްޗަށް ކޮންމެސް ކަހަލަ ޚާއްޞަ މަގާމެއް ދެވިފަވޭ. އެދުވަހުން ފެށިގެން އެކުރި އިންތިޒާރު ޒުވާން ލޯތްބެއްގެ ސިފަ އިޚްތިޔާރުކުރި. އޭނަ ކިޔަވާ ނިމުނުކަން އެނގުމުން އަހަރެން ވަރަށް އުފާކޮށް މާލެ އައީ. މުޅި އުމުރަށްޓަކާ އޭނައަކީ އަހަރެން މީހެއްކަމަށް ހެދުމުގެ ފޮނި އުއްމީދު. އެހެންނަމަވެސް، ކަންތައް ވީ މުޅިން އެހެން ގޮތަކަށް. ދުނިޔެ ވަނީ ބަދަލުވެފަ. އެ ތުއްތު މޫނުން އަހަންނަށް ފެންނަމުންދިޔަ އުފާވެރިކަމުގެ ބަދަލުގަ އަހަންނަށް ފެނުނީ ނަފްރަތާ، ބޮޑާކަމާ، ފަޚުރުވެރިކަމުގެ ނިޝާންތައް. ނިކަމެތި އިންސާނެއްގެ މޭގެ ތެރޭގަވެސް ވިންދު ޖަހަ ޖަހާ ހިތެއްވާ ކަމެއް އޭނަ އިހުސާސެއް ނުކުރޭ. އަހަރެން އެމީހަކާއެކު ފޮނި ހުވަފެންތަކެއް ދެކެމުން އައި އެ އަންހެން ކުއްޖާގެ ހަށިގަނޑު އަހަންނަށް ފެނުނީ، އަހަންނަށް ފެނުނީ އެހެން މީހެއްގެ އަތުތެރޭގަ ވަނިކޮށް. އަހަންނަށް މަރުހަބާ ކިޔުމުގެ ބަދަލުގަ އޭނަގެ މުޅި ދިރިއުޅުމުން އަހަރެން އެއްކިބާ ކުރި. އޭނަ ދެކެ ލޯބިވުން އެއީ އަހަރެންގެ ކުށްކަމަށް ވެސް ވެދާނެ. އެކަމަކު، އަހަރެން ވީ ލޯބީގެ ބަދަލު އަހަންނަށް ނުލިބުނީ އަހަރެންގެ ނިކަމެތިކަމުން ކަންނޭނގެ. އެ ދުވަހުން ފެށިގެން އަހަރެން އަޒުމް ކަނޑައެޅީ އަހަރެންގެ މުޅި ދިރިއުޅުން ބަދަލުކޮށްލަން. ކަމަކުތަ؟ ކައްކާ މީހެއްގެ ވަޒީފާއަށް އެދި. ކުރިން މަސައްކަތް ކުރީ ކޮންތާ؟ ކައްކާ އުޅެނީ ކޮންކޮން އެއްޗެއް؟ އެއްވެސް ތާކު މަސައްކަތެއް ނުކުރަން. އަދި އެކައްޗެއް ވެސް ނުކައްކަން. އެކަމަކު، ކުޑަދުވަސްކޮޅަކު މަސައްކަތުގަ އުޅެފަ ވަރަށް މޮޅަށް ކައްކަން ދަސްކުރާނަން. މީ ޓްރޭނިން ދޭ ތަނެއް ނޫނޭ. އޭ ކޮއްކޯ، ކީއްވެފާތަ މިތާ ތިޔައިނީ؟ ދާނެ ވަކި ތަނެއް ނެތީ މިތާ އިނދެވުނީ. ކޮން ރަށެއް ކުއްޖެއް؟ މާލެ އައީ ކީއްކުރަން؟ އަޅުގަނޑު މާލެ އައީ ވަޒީފާއެއް ހޯއްދަވަން. އެކަމަކު ވަޒީފާއެއް ދެއްވާނެ މީހަކުވެސް ނުވޭ. ކޮން މަސައްކަތެއް ކުރަނީ؟ ކޮން ނަމެއް ކިޔަނީ؟ އަޅުގަނޑަށް ކިޔުއްވަނީ އަޙްމަދު އިމްރާން. އަޅުގަނޑު ބޭނުންވަނީ ކޮންމެވެސް މަސައްކަތެއް ދަސްކުރަން. ކޮންމެ މަސައްކަތެއް ވެސް ދަސްކުރައްވަން. އާދެ އެތެރެއަށް. މަސައްކަތް ދަސްކުރާ ހިތުން އުޅެންޏާ އަހަރެން ދަސްކޮށްދެވޭތޯ ބަލާނަން. އެންމެ ފުރަތަމަ އެހެން މީހުން މަސައްކަތްކުރާތަން ބަލަ. ކޮންމެ ރެއަކު މަސައްކަތްކޮށް ނިމުނީމަ މިތަން ސާފުކޮށް ހަދަންވާނެ. ކަލޯ މަސައްކަތް ކޮށްފިއްޔާ މަޑުމަޑުން މަސައްކަތް ދަސްވަމުން ދާނެ. ކިހާ ހިތްވަރެއް ހުރޭތޯ ބަލާނަން. ބޭބެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެކަމަކު އަޅުގަނޑު ހުންނަވާނެ ގެއެއްވެސް ނެތް. ތިހެންވީއިރު އެހެން ގޮތެއް ހެދިދާނެ. އިމްރާނު ހިނގާ އަހަރުން ގެޔަށް ދާން. އަހަރެން ކަލޭ ގެންގުޅެފާނަން. ކަލޭ ޖެހޭނެ ގޭތެރޭގަ ޖެހޭ މަސައްކަތްތައް ހިސާބު ކުރަން. އެންމެ ރަނގަޅުތަ؟ ތިގޮތް ހައްދަވަދެއްވާތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން. ބޭބެ، އަޅުގަނޑު ބޭބެ އަރިހު ވާހަކައެއް ނަންގަންނަން ވެފަ އެބަ. ބޭބެ ކައިރީގަ އިމްރާނަށް ނުދެއްކޭނެ ވާހަކައެއް ނޯންނާނެ. ބޭބެ، ބޭބެގެ ފަރާތުން އަޅުގަނޑަށް މި ދަސްވި މަސައްކަތަށް، އަޅުގަނޑުގެ ދިރިއުޅުމަށް މިއައި ބަދަލަށްޓަކާ އަޅުގަނޑު ބޭބެއަށް ޝުކުރުވެރިވަން. އިމްރާނުގެ ސަބަބުން ބޭބެގެ ދިރިއުޅުމަށް އައި ކުރިއެރުމަށްޓަކާ އިމްރާނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. ބޭބެ، އަޅުގަނޑު ގަސްތުކުރަނީ ދެން އަމިއްލަ ވިޔަފާރިއެއް ފަށަން ކަމަށް. ތީ ވަރަށް ރަނގަޅު ޚިޔާލެއް. ބޭބެވެސް ތިކަމާ ވިސްނާތާ ކުޑަ ދުވަސްކޮޅެއް ވެއްޖެ. ދަރިފުޅު މިހާރު ތިހިރީ އަމިއްލަ ވިޔަފާރިއެއް ފެށޭވަރު ވެފަ. އެހެންވީމަ ރަނގަޅުވާނީ ވެސް އަމިއްލަ މަސައްކަތެއް ފެށިއްޔާ. މާ ލަސްތަކެއް ނުވެ ދަރިފުޅު ވެސް އަމިއްލަ ދިރިއުޅުމެއް އުޅެން ޖެހިދާނެ. ބޭބެގެ ހުރިހާ ދުޢާއެއް ވަނީ ދަރިފުޅާ އެކުގަ. އެކަމަކު، ބޭބެ ވެސް ދަރިފުޅުގެ ގާތުން އެދޭ ވަރަށް ބޮޑު ކަމެއް އެބައޮތް. އެއީ ކޮން ކަމެއްތަ؟ އެއީ، ދަރިފުޅު މީހަކާ ކައިވެނިކޮށްގެން ޒަވާޖީ ހަޔާތެއް ފެށެންދެން މިގޭގަ ހުރުން. އަޅުގަނޑު އެދޭ ގޮތަކީ ވެސް ތިޔައީ. އަޅުގަނޑުގެ ވިޔަފާރިއަށް ބޭބެގެ އެހީ ބޭނުންވާނެ. ބޭބެގެ ލަފާ ހޯދަން އަޅުގަނޑު ބޭނުން. ވަރަށް ރަނގަޅު. ދަރިފުޅު ހެޔޮނިޔަތަކާއެކު، ހެޔޮގޮތުގަ ހޯދާފައިވާ ފައިސާގަ ބަރަކާތް ލައްވާށި. ﷲގެ އިރާދަފުޅުން އަހަރެން ވީ ވަރަށް ނަސީބު ގަދަ މީހަކު. ސަލީމް ބޭބެ ނިޔާވުމުގެ ކުރިން ބޭބެގެ ހުރިހާ އެއްޗެއް ވަނީ އަހަންނަށް ހިބަކޮށްދީފަ. މާލެއަށް ފުރަތަމަ އައިސް އަހަރެންގެ ނިކަމެތިކަން އަހަންނަށް އިހްސާސް ކުރެވުނު ދުވަހު އަހަރެން އަޒުމް ކަނޑައެޅި. ހުރިހާ ކަމެއް އަހަންނަށް ފުރިހަމަވެއްޖެ. އެކަމަކު އަދިވެސް، އަދިވެސް އަހަރެން ހިތުގަ ވަނީ އެދުވަހު ލިބުނު ރޯފާ އަރުތަ. އަހަރެން މާޒީއާ ދޭތެރޭ ވިސްނުމަށް ސަމާ މަޖުބޫރު ކުރުވީ ކީއްވެ؟ އެކަމަކު، އަހަރެން މިއަދު އުފާކުރާ ކަމެއް އެބައޮތް. އެއީ، އަހަރެން މިއަދު މި ފެންވަރަށް އައިސް، މިކަހަލަ ދިރިއުޅުމެއް އަހަންނަށް މި ލިބުނީ އެ އަންހެންކުއްޖާގެ ސަބަބުން ކަމަށް ވާތީ. އަހަރެން އޭނައަށް ޝުކުރުވެރިވަން. އަދި މިކަމުގެ ބަދަލު އޭނައަށް ދޭންވެސް އަހަރެން ގަސްތުކުރަން. ސަމާ. އަހަންނަށް މިހާރު ހީވަނީ ކޮންމެ މީހަކުވެސް ލޯބިވަނީ ފައިސާ ދެކެ. ސަމާއަށްވެސް ތިވަނީ އެހެން ކަންނޭނގެ. ހަގީގީ ލޯތްބަކީ އަހަރެން ގަބޫލުކުރާ އެއްޗެއް ނޫން. މީހަކު ލޯތްބޭ ބުނެފާނެތީސް އަހަރެން ބިރުގަނޭ. ސަމާ ތިބުނަނީ ތެދަކަށްވެސް ވެދާނެ. އަދި އަހަންނަށް މި ހީވާ ހީވުމަކީ ކުށަކަށްވެސް ވެދާނެ. އެހެންކަމަށް ވާނަމަ ސަމާ އަހަންނަށް މާފުކުރޭ. މީ އެއްގޮތަކަށްވެސް އަހަރެން ސަމާ ދެރަކޮށް ރޮއްވާލުމުގެ ނިޔަތުގަ ކުރި ކަމެއް ނޫން. ތިޔަބުނާ ކުއްޖަކު އެނބުރި އަތުވެއްޖެ ނަމަ، އިމްރާން އެ ލޯބި ގަބޫލު ކުރާނަންތަ؟ ކޮންމެ ގޮތެއްވިޔަސް އެ ލޯތްބަކީ އަހަރެން އެތައް އަހަރަކު އިންތިޒާރު ކުރި ލޯތްބެއްކަން ސަމާއަށް މިހާރު އެނގޭ. އެކަމަކު އެހެން ނުވެސް ހިނގާދާނެ. ފަހުން ވާނެ ގޮތެއް ބުނާކަށް ނޭނގެ. އަހަރެން މި ދެއްކި ވާހަކަތަކުގެ ސަބަބުން އަހަރެމެން ދެމީހުންގެ ގުޅުމަށް ބުރޫއަރަން އަހަރެން ނޭދެން. ކޮންމެ ގޮތެއް ވިޔަސް ސަމާއަށްވުރެން އަހަންނާ ގާތް ދެވަނަ މީހަކު މިހާރަކު ނެތް. އަހަރެން ހަގީގަތް މި އޮޅުން ފިލުވާދެނީ. ސަމާވެސް އަހަންނާ ދޭތެރޭގަ ވިސްނާ. އަހަރެންވެސް ތިކަމާ ވިސްނާނަން. އަހަރެން ބޭނުންވަނީ އަހަރެންގެ މި ފައިސާވެރިކަމާ ނުލާވެސް އަހަރެން ދެކެ ލޯބިވެވޭ ފެންވަރުގެ މީހެއް. އަހަރެން ހެދުން އިސްތިރި ކުރިންތަ؟ އާނ. ދަރިފުޅު ދަތުރު ކިހިނެއްތަ؟ ކޮން ދަތުރެއްތަ؟ މިއަދު ދަތުރު ދިޔާމެން. ޕިކުނިކު ދޯ؟ އެކަހަލަ ގޮތެއް. އަހަރެން މަންމަގެ އާ ދިގު ހެދުން އިސްތިރި ކުރިންތަ؟ އާނ. ހުރިހާ އެއްޗެއް އިސްތިރި ކުރިން. އިމްރާން. ހާދަ ދުވަހެއް ވެއްޖެ ނުފެންނަތާ ދޯ؟ ލޯޔަރަކަށްވީމަ ވާގޮތް ދޯ؟ ކޮބާ މަސައްކަތް ކިހިނެއް؟ މިދުވަސްކޮޅު މިއުޅެނީ ވަރަށް ބުރަކޮށް. ރިސޯޓް ވިޔަފާރިއަށް ދާކަށް ހިޔާލެއް ނުކުރަން. ކީއްވެ ތި ސުވާލު ތި ކުރީ؟ އަޕްގްރޭޑް ކުރާ ރިސޯޓެއް ވިއްކާލަންވެގެން އަހަންނަށް އެބަ އޮފާއެއް ލިބިފަ. އެހެންވެ އަހާލެވުނީ ރިސޯޓް ވިޔަފާރިއަކީ ކިހާ ފައިދާހުރި ކަމެއް؟ ރިސޯޓް ކަންތައްތަކަކީ އަހަރެން ދަންނަ ކަންތައްތަކެއް ނޫން. އެއީ އަހަރެން ފީލްޑެއް ނޫނެއްނު. ކާކު ރިސޯޓެއްތަ؟ އެއީ ފެހިޒާހިރު ރިސޯޓެއް. ޖެސް، އަހަރެން ތި ރިސޯޓް ނަގާނަން. ކީއްވެ ކުއްލިއަކަށް ހިޔާލު ބަދަލުވީ؟ އެއީ ހަމަ ޚިޔާލު ބަދަލުވީ. ތީ ކުރަން ރަނގަޅު ވިޔަފާރިއެއް. އެކަމަކު ހިލްމީ ވާނެ މިކަމުގަ އަހަންނަށް ވަރަށް ބޮޑަށް އެހީވެދޭން. އެއީ ކޮން ގޮތަކުން؟ އަހަރެން މިކަހަލަ ކަންތައްތަކަށް ވަރަށް އާވާނެ. މިހާ ލަފާދީ ހަދާކަށް ސަލީމް ބޭބެ ވެސް ހުންނެވިއެކެއް ނޫނޭ. އެހެންވީމަ، މުޅިން އާ ވިޔަފާރީގެ ތެރެއަށް ވަންނައިރުގަ ކޮންމެވެސް ވަރެއްގެ އެހީތެރިކަމެއް ބޭނުންވާނެ. ތިހެން އުޅެ އުޅެ ހިލްމީމެންނަށް ވަރަށް ގިނަ ކަންތައްތައް އެނގޭނެ. މިހާރު ތި ރިސޯޓް ކަންތައް ވަރަށް ރަނގަޅަށް ކުރަން އަހަރެން ގަސްތުކުރަން. ސަމާ، މިކޮޅަށް އައިސްދީބަ. ސަމާ، ކިހިނެއްތަ؟ ހާދަ ވަރުބަލިވެފަ ހުރިހެން ހީވޭ. އަނެއްކާ ބަލީތަ؟ ބަލިވެއެއް ނޫން ދޯ؟ ބަލީތަ؟ ބައްޔެއް ނޫން. އަނެއްކާ ކިހިނެއް ވީ ސަމާ؟ ޑޮކްޓަރަށް ދައްކަންވީ؟ އިށީނދެ. މިހާރު އަހަރެން މިއުޅެނީ ރިސޯޓެއްގެ ކޮންޓްރޯލިން ޝެއާ ގަންނަން ކަމަށް. ރިސޯޓް އޮތީ އަޕްގްރޭޑް ކުރަން ވެފަ. ކުއްލިއަކަށް އެހާ ބޮޑު ކަމެއް ނިންމަން ގަސްތުކުރީމަ ހައިރާންވި ދޯ؟ މިއުޅެނީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިގެން. އެހެންވީމަ، ހިލްމީ އެގްރިމެންޓް ތައްޔާރު ކުރުމަށް ބޭނުންވާ ހުރިހާ ކަމެއް މިކޮޅުން ސަމާ ކޮށްދޭންވާނެ އިނގޭ. ކިހިނެއްވީ؟ މިއަދު އަހަރެން ވަރަށް ވަރުބަލިވޭ. ނީޒާ ގޮސް ދުވެލާފަ އާދޭ. އަހަރެން މިތާ މަޑުކޮށްލާނަން. ދެފަރާތް އެއްބަސްވި ގޮތަށް ތިއޮތީ އެގްރިމެންޓް ތައްޔާރު ކުރެވިފަ. އެގްރިމެންޓް ބުނާ ގޮތުން އަޅުގަނޑު ޒާހިރަށް ދޭންޖެހޭ ފައިސާގެ ޗެކް މިއޮތީ. މި ދަނީ. އާދެބަ ސަމާ. މި ލިސްޓްތައް ސިންގަޕޯ ފެކްސް ކޮށްލައްޗޭ. އިނގޭ. މީ ރިސޯޓަށް ބޭނުންވާ ބައެއް ސާމާނު. އަދި އެމީހުން ކާރީގަ ބުނާތި އެންމެ އަވަހަށް އަންނަ ބޯޓަކުން މި އެއްޗިހި ޝިޕް ކުރައްޗޭ. އިމްރާން، އަހަރެން ވާހަކައެއް އަހާލަންތަ؟ ސަމާ ތިއުޅެނީ މިހާރު މާ ދުރުވެގެން. އަމުރު ހޯދައިގެން ނޫނީ މިހާރު އަހަރެން ކައިރި ވާހަކައެއް ވެސް ނޭހޭތަ؟ އެހާ ކުއްލި ގޮތަކަށް އެ ރިސޯޓާ ތި ހަވާލުވީ އެ ނީޒާގެ ބައްޕަގެ ތަނަކަށް ވާތީތަ؟ އެހެން މީހެއްގެ ތަނެއް ނަމަ މިގޮތަކަށް ހަވާލެއް ނުވެވުނީސް ކަންނޭނގެ. ސަމާ އެކަމާ ވިސްނަނީތަ؟ އަހަންނަށް މީހަކާ ލޯބި ގުޅުމެއް ބޭއްވޭނީ ލޯތްބަކީ ދުނިޔޭގަ ވާ އެއްޗެއް ކަމަށް އަހަރެން ގަބޫލު ކުރާނަމޭނު. ދަރިފުޅު ކައިވެނި ކަންތައްތައް ބައްޕަ ވަރަށް އަވަހަށް ހަމަޖައްސާނެ. ތޭންކްސް ޑޭޑް. މިހާރު ރިސޯޓްގެ ކަންތައް ހަމަޖެހުނީތޯ؟ އިރާދަކުރެއްވިއްޔާ މިހާރު އެ ކަންތައްތައް އެ ނިމުނީ. އަހަރެން އޭނާއަށް މެންދުރު ކެއުމަށް ދިން ދައުވަތު އޭނަ ގަބޫލުކޮށްފި. ރަނގަޅަށް ތައްޔާރުކޮށްލަން ވާނެ އިނގޭ. ދަރިފުޅުވެސް ވާނެ ބައްޕަމެންނާ ބައިވެރިވެލަން އިނގޭ. އިމްރާނަކީ ވަރަށް ވަރުގަދަ ޝަޚްޞިއްޔަތެއް.